พี่น้อง อุ้ย ศิลปินอีสานบ้านเฮา ศิลปินหมอลำบ่แม่นธรรมดาเด้พี่น้องเอ๋ย อุ้ย แต่ก่อนนี่ สามารถสิได้ออกทีวีนำเขาเจ้า สามารถได้ไปเป็นดาหลอกดารานำเขาเจ้า พี่น้องเอ๋ย โอ้ย เดี๋ยวนี้หมอลำไปเป็นดารากันแตกโคบๆ ออกจอเงินจอแก้ว จอโทรทัศน์ จอหนังใหญ่กันแตกโคบๆ พี่น้องเอ๋ย บ่ได้เป็นแต่ดารานะคะ ตอนนี้หมอลำก้าวขึ้นสู่ระดับเป็นผู้บริหารทางโทรทัศน์แล้วนะ โอ้ย ยินดีกับพ่อเอ๊ะ ภักดี พลล้ำ ระเบียบวาทะศิลป์เด้อ ได้ไปเป็นที่ปรึกษาให้กับทางช่อง 7 ว่า ขอบพระคุณทางช่องเจ็ดสี ที่ให้เกียรติพ่อ ให้เกียรติกับคำว่าระเบียบวาทะศิลป์ ให้เข้าไปเป็นที่ปรึกษาของโปรเจกต์คอร์สอีสานเอ็มม็อบ ว่าซั่นว่านั่นนะ มันแปลว่าอีหยังล่ะพี่น้อง โปรเจกต์คอร์สอีสานเอ็มม็อบ ฝากติดตามและเชิญชวนคนที่มีฝัน มากันเยอะๆ นะครับ ว่าซั่น มากันเยอะๆ นะลูก อีเป็นรายการเกี่ยวกับอีหยังเหรอ ฝากติดตามและเชิญชวนคนที่มีฝันมากันเยอะๆ เอา ข้อยก็ฝันดูอยู่แหละล่ะ โดยเฉพาะวันที่ 15 วันที่ 30 31 นี่ ฝันดูดู ตื่นเมื่อเช้ามานำเต็มที่เลย เป็นรายการอีหยัง พ่อเอ๊ะไปเป็นที่ปรึกษา พี่น้องเอ๋ย อุ้ย รายการอีหยังก็ตามซ่าง ถือว่าสุดยอดที่หมอลำเฮาได้ก้าวขึ้นสู่ระดับผู้ปรึกษาพุ้นนี้พี่น้อง ที่ปรึกษาพุ้นนี้พี่น้องเอ๋ย พ่อเอ๊ะ พลล้ำ ผู้บริหารหมอลำระเบียบวาทะศิลป์ ที่ปรึกษารายการโปรเจกต์คอร์สอีสานเอ็มม็อบ ว่าซั่นว่า จักอ่านถูกอ่านผิดบุ ภาษาอังกฤษนี่ก็ได้ ข้อยก็มาเลยเปรียดๆ ตูดๆ ตาดๆ ไปซื่อๆ ล่ะพี่น้องเอ๋ย เป็นเกียรติเป็นศรีของคนอีสานบ้านเฮาเนาะ ตั้งแต่ก่อนนี่ โอ้ย หมอลำสามารถสิได้ก้าวเข้าสู่วงการบันเทิง พี่น้องเอ๋ย ไปขึ้นจอโทรทัศน์ หมอลำบ่ได้ไปดอก อย่างเก่งก็ได้ไปนี่ ช่อง 4 ขอนแก่นนี่ พี่น้องเอ๋ย สามารถสิได้ไปฮอดเวที สามารถสิได้ไปฮอดจอทางกรุงเทพฯ กรุงไทย พี่น้อง ขนาดไปเปิดในห้าง ไปเปิดใน FM ก็บ่ได้เปิด ได้เปิดแต่ AM เล่นนำท่งไฮ่ท่งนา บ่ได้ไปเล่นเทิงห้าง สมัยซุมื้อนี้มันพัฒนาไปไกล คนอีสานได้ไปเป็นเล่นหนังเล่นละคร แต่กี้ก็ไปเป็นคนใช้ เล่นเป็นคนใช้ หน้าตาอีสานมันหน้าตาเขาคนใช้แต่กี้น่ะ พี่น้องเอ๋ย เดี๋ยวนี้บ่แม่นนะคะ ไปเป็นพระเอก ไปเป็นนางเอก ไปเป็นตัวเด่น บ่แม่นธรรมดาเด้อ อย่าบดโตโกงไม่คนอีสานเด้อ มันบ่แม่นคือแต่ก่อนแล้ว เขามีคุณภาพคือหยังนี่ เขารูปหล่อรูปทางดังคมคือหยังนี่ สุดยอดกับคนอีสานนี่ตั๊ว วู้ย บ่แม่นธรรมดา เว้าสิหาว่าคุย คุยสิหาว่ากันกินโป้ม ชื่นชมอีพ่อเอ๊ะ ระเบียบวาทะศิลป์ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ